హాయ్ నమస్తే. మీరు చూస్తున్నారు తెలుగు రాయల్. నా పేరు ప్రదీప్ కుమార్. ఓకే అండి, ఇటీవల టాపిక్ ఏంటంటే నేను పీసీ బిల్డ్ చేసుకున్నానండి. సో ఆ పీసీ బిల్డ్కి సంబంధించిన నేను ఏ ఎక్విప్మెంట్స్ వాడనే దాని మీద మీకు చెప్తాను. ఫస్ట్ వన్ వచ్చేసరికి క్యాబినెట్ ఒకసారి చూద్దాం. ఇది ఏఎన్టీ ఈ స్పోర్ట్స్ కంపెనీ వాళ్ళండి. సో అవుట్ సైడ్ లుక్ ఇలా ఉంటుంది మనకి. వాళ్ళ మొత్తం ఇది గేమింగ్ సంబంధించిన ఇదండి. ఇది ఏఎన్టీ ఈ స్పోర్ట్స్. మనకి చూడండి, గేమింగ్కి సంబంధించిన ఆర్జీబీ ఫ్యాన్స్ కూడా సపోర్ట్ చేస్తుంది. టెంపర్ గ్లాస్ ఉంది. ఇట్లా ఓవరాల్గా స్పెక్స్ అనేసి ఇక్కడ వరుసగా ఇచ్చేసాడు, చూసుకోండి. మీకు స్పెక్స్ ఇచ్చేసారు. ఇంకా అలాగే చూసుకుంటే మనకి హార్డ్ డిస్క్లు 2 పెట్టుకోవచ్చు, అండ్ ఎస్ఎస్డి సంబంధించినవి 2 పెట్టుకోవచ్చు. సో దీంట్లో గేమింగ్కి సంబంధించిన ఓవరాల్గా ఎక్కువ క్యాబినెట్ పెద్దదండి ఇది. సో ఇక్కడ హార్డ్ డిస్క్లు 2, మనకి ఎస్ఎస్డీలు 2 పెట్టుకోవచ్చు. అలాగే క్యాబినెట్ కేబుల్ మేనేజ్మెంట్ సపోర్ట్ చేస్తుంది. అలాగే ట్రాన్స్పరెంట్ టెంపర్ గ్లాస్ వస్తుంది మనకి. ఇంకా మిగతాయి ఇంకా మనకు అవసరం లేదు. సో ఇంకొంచెం ముందుకు వెళ్దాం ఏంటా అనేది. ఎయిర్ ఫిల్టర్ ఇచ్చారు అనక మనకి. ఇక్కడ ఫస్ట్ చూడంగానే చూడండి, ఇక్కడ మనకి ఎయిర్ ఫిల్టర్ ఇచ్చారు స్టార్టింగ్ పైన బేస్ అన్న టాప్లో. అది కూడా మ్యాగ్నెటిక్తో ఇచ్చారు. చూడండి మ్యాగ్నెటిక్ బార్డర్ ఎట్లా ఉందో, మ్యాగ్నెటిక్తో ఇచ్చినారండి. అది బాగా బెండ్ అవుతుంది కూడా, మెల్ట్ అవుతుంది బాగానే. చూడండి స్టిక్ అవుతుంది కానీ. సో ఇక్కడ టెంపర్ గ్లాస్ చూస్తే చూడండి, టెంపర్ గ్లాస్కి వచ్చేసరికి క్లియర్ చాలా అని నేను అనుకున్నాను. జస్ట్ ఇది బ్లాక్ షేడ్తో ఉండదు అనుకున్నాను. క్లియర్గా ట్రాన్స్పరెంట్ ఇచ్చాడండి. మామూలు వైట్ గ్లాస్లో టెంపర్ గ్లాస్ ఇది చాలా బాగుంది. స్క్రూస్ ఈ విధంగా తీసేసుకొని ఓపెన్ చేయడమే మనం తీయాలనుకుంటే. చాలా బాగుందండి. ఇక్కడ స్టిక్కర్స్ ఉన్నాయి అటు సైడ్ ఇటు సైడ్. సో స్టిక్కర్స్ రిమూవ్ చేస్తున్నాను. ఇంకా పక్కన పెట్టేస్తున్నాను. ఓకే, ఇది లోపల చూస్తే మనకి చాలా పెద్ద క్యాబినెట్ అండి ఇది. చూడండి, ఇక్కడ మనకి రీస్టార్ట్ బటన్కి, పవర్ ఆన్ అండ్ ఆఫ్ బటన్కి, ఈ యూఎస్బి 2.0కి సంబంధించిన కేబుల్స్ అంటే ఇవి. ఇక్కడ సాకెట్స్ 2.0 అండి. మనకి జాక్ 3.5 జాక్స్ ఇవి. ఇంకా మనకి ఇక్కడ ఇండికేషన్స్కి 2 ఇచ్చారు లైట్స్. అలాగే రీస్టార్ట్ బటన్, పక్కన పవర్ ఆఫ్ బటన్ బాగానే ఉంది. రీస్టార్ట్ బటన్ కూడా, పవర్ ఆఫ్ బటన్ కూడా బాగానే ఉంది. ఇక చూస్తే ఇక్కడ మ్యాటి ఫినిషింగ్ ఇచ్చారు. ఇక్కడ ఫ్రంట్ కూడా ఇది గ్లాస్ కాదు కదండి, ట్రాన్స్పరెంట్ ఇంకా మనకి ఇది వస్తుంది. ఫ్రంట్ వచ్చేసరికి అంటే గ్లాస్ కాదండి, ఇది ప్లాస్టిక్ ట్రాన్స్పరెంట్కి సంబంధించి ట్రాన్స్పరెంట్ లాగా ఉంది. ట్రాన్స్పరెంట్. ఓకే, బ్యాక్ వచ్చేసి ఆర్జీబీ ఫ్యాన్, ఒక మామూలు ఫ్యాన్ ఇచ్చారు. అది ఆర్జీబీ ఫ్యాన్ కాదు, ఇది ఆర్జీబీ ఫ్యాన్ అయితే బ్లింక్ అవుతూ ఉంటుంది మనకి. సో ఆర్జీబీ ఫ్యాన్ కాదు. సైడ్ లుక్ ఇట్లా ఉంటుంది, ఫ్రంట్ లుక్ ఇలా ఉంది. ఇక బేస్కి వచ్చేసరికి కింద ఒక డిజైన్ ఇచ్చారు. ఇక్కడ చూడండి, బేస్లో వచ్చేసి మనకి ఇక్కడ ఎస్ఎంబిఎస్ పెట్టుకోవచ్చు అండి. ఎస్ఎంబిఎస్కి సంబంధించిన ఎయిర్ ఫిల్టర్ ఇది. వెనక ఫ్యాన్ వస్తుంది అనమాట. ఓకే, దానికి ఎస్ఎంబిఎస్ కింద ఫ్యాన్ వస్తుంది. ఆ ఫ్యాన్ ఎయిర్ కోసం ఇట్లా పెట్టారు పాయింట్ అనేది మనకి. అయితే వెంటిలేషన్ మాత్రం దీనికి ఎక్కువ ఉందండి, ఎక్కువ ఆప్షన్ అయితే ఇచ్చారు. నెక్స్ట్ వచ్చేసరికి మనకి గిగాబైట్ కంపెనీ నుంచి మదర్ బోర్డ్ అనేది బుక్ చేశాను. ఈ మోడల్ సిరీస్ వచ్చేసి B450M S2H అండి. ఇది మదర్ బోర్డ్ అండి, కంప్లీట్ గేమింగ్ సంబంధించిన మదర్ బోర్డు. మనకి ఆర్జీబీ ఫ్యాన్స్ 5 సపోర్ట్ చేస్తుంది. ఇది కూడా సేమ్
దానికి సంబంధించినట్టుగా నేను తీసుకున్నాను మొత్తం. చూడండి, చూడండి ఇక్కడ మనకి నేను తీసుకుంది ఏఎండి రైజాన్ కంపెనీకి సంబంధించిన ప్రాసెసర్, దానికి సంబంధించినట్టుగా తీసుకున్నాను నేను. ఇక్కడ స్పెక్స్ ఇచ్చేసారు. ఇక్కడ నేను చూపిస్తున్న బట్ మీకు కనపడలేదు. నేను డిస్క్రిప్షన్లో లింక్స్ అన్నీ ప్రొవైడ్ చేస్తాను, నేను కొన్న ఐటమ్స్ అన్నీ. సో మీరు అక్కడ చూసుకొని పర్చేస్ చేసేయచ్చు. ఇక్కడ నాకు మొత్తం ఓవరాల్గా బాగానే ఉందంతా. ఇదండి, ఇక్కడ బ్యాక్ సైడ్ ప్యానల్ వస్తుంది కదా మన క్యాబినెట్కి. సో బ్యాక్ క్యాబినెట్ ప్యానల్ అది. ఇది వచ్చి మనకు డివిడి డ్రైవ్ కేబుల్ అండి. మనకు డివిడి డ్రైవ్ ప్రజెంట్ నేను తీసుకోలేదు, అవసరం లేదు కాబట్టి. ఇంకా మనకు వచ్చేసరికి ఇది బిల్ అండి, కంపెనీ నుంచి నేను పర్చేస్ చేసింది వచ్చి 6600కి నేను పర్చేస్ చేశాను నేను. సో మీరు అంటే నేను కొన్న ఆ రోజు ఆ రేట్ ఉంది, బట్ మీకు ఎక్కువ తక్కువ అవ్వచ్చు. ఇంకా మనకి క్యాసెట్ ఇచ్చాడు, డివిడి క్యాసెట్. మనకి ఇక్కడ వచ్చేసి వారంటీ అండ్ యూజర్ మాన్యువల్ ఇదండి, రెండు దీంట్లోనే ఇచ్చేసారు. సో ఎలా వాడుకోవాలి, ఎలా చూసుకోవాలి అనే దాని గురించి ఇచ్చున్నారు, దాంట్లో మనకు అవసరం లేదు. ఇంకొచ్చేసరికి మనకి గిగాబైట్ నుంచి మదర్ బోర్డ్ అండి ఇది. అసలు నేను ఫస్ట్ బుక్ చేసేటప్పుడు ఏంటో అనుకున్నాను, చాలా బాగుంది. మనకి అక్కడ ప్రాసెసర్ పెట్టుకోవచ్చు, ఇక్కడ వచ్చేసి ర్యామ్స్ పెట్టుకోవచ్చు, ఇక్కడ వచ్చేసి ఇక్కడ పోర్ట్స్ అన్నీ ఆల్మోస్ట్ అన్నీ ఇచ్చేసారండి. ఇంకా అన్ని పోర్ట్స్లో అయితే ఇచ్చారు, అన్ని పోర్ట్స్ కంప్లీట్గా ఇచ్చారు. ఏ పోర్ట్స్ కూడా స్కిప్ చేయలేదు. ఇక్కడ బ్యాక్ సైడ్ ప్యానల్ అని చెప్పాను కదా, ఇదండి ఇది. ఇకపోతే ఇక మనకి మానిటర్ కనెక్ట్ చేసుకునేది మనకి 2.0 ఇక్కడ ప్రాసెసర్ పెట్టుకునే దానికండి. ఇక్కడే వస్తుంది మనకి ప్రాసెసర్, ఇక్కడ పెట్టుకోవాలి. సో అది ఒకసారి దీని వరకు చూద్దాం. ఓకే, ఇదండి గిగాబైట్ మదర్ బోర్డ్ అండి. నెక్స్ట్ వచ్చేసి రైజాన్ నుంచి అండి ప్రాసెసర్ తీసుకున్నానండి. రైజాన్లో నేను రైజాన్ AMD 5 అండి, రైజాన్ 5 ఇది ఇన్బిల్ట్ గ్రాఫిక్ కార్డ్ అండి. RX Vega 11 అండి గ్రాఫిక్ కార్డ్ ఇది. మనకి 4 cores అప్ టు 5.2 GHz 6 MB వస్తుంది ఇది మనకి. అలాగే AM4 సాకెట్కి సపోర్ట్ చేస్తుంది. ఇంకా మనకి బయట ఇది ఫ్యాన్ వచ్చేసి మనకి ప్రాసెసర్ పైన హీట్ ఎక్కకుండా ఉంటుంది మనకి. ఇది మీకు తెలిసే ఉంటుంది అందరికి, జస్ట్ నేను ఊరికనే చెప్తున్నాను. బ్యాక్ సైడ్ దీనికి ఇన్బిల్ట్గా థర్మల్ పేస్ట్ వచ్చేసింది ఇన్బిల్ట్గా దీనికైతే. వారంటీ కార్డు, యూజర్ మాన్యువల్, ఇవి రెండు. మనం సపరేట్గా థర్మల్ పేస్ట్ అనేది కొనవలేదు వీటికైతే, ఈ AMD కంపెనీ వాటికి. ఇంకా ముందుకెళ్తే ఇంకా లోపల ప్రాసెసర్ పడి ఉందండి. లోపల ప్రాసెసర్ ఉంది. ఆ ప్రాసెసర్ చూస్తే మనకి AMD రైజాన్ ఇక్కడ సిరీస్ ఉంది కదా, మనం తీసుకున్నాం కదా 53400Z నేను తీసుకుంది. ప్రాసెసర్ వచ్చేసరికి నాకు వచ్చేసరికి ఇది 14,200 పడింది. ప్రజెంట్ అయితే ఇంకా ఎక్కువే ఉంటుంది. ఇది సెకండ్ జనరేషన్ అండి దీంట్లో ఈ ప్రాసెసర్. థర్డ్ జనరేషన్ నాకు ఇంకా ఎక్కువ పడుతుంది, నేను తీసుకోలేదు. ఇది వచ్చేసరికి మనకి అండి, ఇది నేను ఆఫ్లైన్లో పర్చేస్ చేశాను.
ఇది వచ్చేసరికి నాకు 3000 పడిందండి. నేను కొన్నాను. ఆటమ్ ఎస్ఎంబిఎస్, ఇది గేమింగ్ సంబంధించిందండి. ఇది వచ్చేసరికి 450 వాట్స్ అండి ఇది. సో ఒకసారి అన్బాక్స్ చేద్దాం. ఇది కూడా పవర్ కేబుల్ అండి ఇది. ఇదండి మొత్తం ఒక మనిషికి పొట్ట విప్పితే ఎలా ఉంటుందో అన్ని పేగులు, అన్ని నరాలు, అదే వెయిన్స్ అనేవి బాగా కనపడుతున్నాయి. అంటే నా భాషలో ఇది వేరే రకంగా చెప్పుకోవాలి. ఇవన్నీ చూడండి ఎన్ని కేబుల్స్ ఉన్నాయో. ఫస్ట్ టైం చూడడం నేను లైవ్లో చూడంగానే నేను షాక్ అయ్యాను. ఇన్ని కేబుల్స్ ఏంటి అనుకున్నాను. ఫస్ట్ నేనైతే బిల్డ్ చేసేద్దాం అనుకున్నాను పీసీని. బట్ ఇవన్నీ చూశాక నాకు క్లారిటీ వచ్చింది. నేనైతే చేయలేను, అసెంబుల్ చేసే వాళ్ళ దగ్గర చేపిద్దాం అని ఫిక్స్ అయిపోయాను. సో అసెంబుల్ చేసే వాళ్ళ దగ్గర చేయించాను నేనైతే. ఇవన్నీ రిస్క్ తీసుకోవడం కన్నా సింపుల్గా అయిపోద్ది. అటు ఇటు అయితే ఏదో ఒకటి అయిపోద్ది. ఇక్కడ వచ్చేసరికి బ్యాక్ మనకి వాట్స్ అనేది ఎంత వరకు ఇది వర్క్ చేస్తుంది అనే దానికి వెనక్కి ఇచ్చేసారండి ఎస్ఎంపిఎస్ బ్యాక్ సైడ్. సో మనకి నేను తీసుకుంది వచ్చేసి 450 వాట్స్ ఇది, అంటే గేమింగ్ సంబంధించింది. మామూలుగా అయితే అవసరం లేదు, మామూలుది మనకి 600లో వచ్చేస్తుంది. ఇది వచ్చేసి నాకు 3000 పడింది. అంటే హెవీ యూసేజ్ ఉంటుంది అనేసి నేను దీన్ని తీసుకోవాల్సి వచ్చింది. నెక్స్ట్ వచ్చేసరికి హార్డ్ డిస్క్ అండి ఇది. మీకు మనీ ఎక్కువ ఉంది, పెట్టుకోగలం బడ్జెట్ అన్నప్పుడు మీరు ఎస్ఎస్డికి తీసుకోండి. నేను హార్డ్ డిస్క్ తీసుకున్నాను. నాకు ఆప్షన్ లేదు కాబట్టి మనీ తక్కువ ఉండడంతో నేను దీన్ని తీసుకోవాల్సి వచ్చింది నాకు. సో ఇది నేను వచ్చేసి 1 TB తీసుకున్నానండి. WD కంపెనీ నుంచి నేను తీసుకుంది. ఇది వచ్చేసి దీని సిరీస్ వచ్చేసి WD 10EZEX అండి. ఇది మనకి ఇట్లా ఉంటుంది లుక్ అయితే కంప్లీట్గా. ఇది వచ్చేసి నేను 3200 ఎంతో కొన్నానండి. ఇది 3100 కొన్నాను, సరిగ్గా గుర్తులేదు. ఇది మీకు అన్ని లింక్లో నేను కింద డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను, క్లియర్గా మీరు పర్చేస్ చేసుకోవచ్చు. కాకపోతే నేను కొన్నదానికి మీకు ఇప్పటికి అటు ఇటుగా ఉంటాయి రేట్స్, బట్ మీరు చెక్ చేసుకొని తీసుకోండి. మీకు 500 GB కావాలంటే సరిపోద్ది అనుకుంటే 500 GB తీసుకోండి, లేదంటే నా అలాగే 1 TB తీసుకోండి. ఇక్కడ వాళ్ళు బిల్ ఇచ్చారు. ప్రైస్ కట్ చేసుకోవాలంటే ఎక్కువ కాకుండా తక్కువలోనే పోండి. నెక్స్ట్ వచ్చేసరికి నేను కర్సర్ కంపెనీ నుంచి ఇంజన్స్ LPH 8GB మోడల్ తీసుకున్నానండి. ఇది DDR4 సపోర్ట్ చేస్తుంది. క్లాక్ స్పీడ్ వచ్చి 3000 అండి. ఇది PC4. సో ఇట్లా ఇదండి. ఇది కూడా బాగానే ఉందండి. పర్ఫార్మెన్స్ కూడా నేను రివ్యూస్ అని చెక్ చేశాను, చాలా బాగున్నది ఇది, అందువల్ల తీసుకున్నాను. ఇది వచ్చేసి మనకి నాకు పడింది వచ్చేసి 3100 3200 పడిందండి. ఇది కూడా 8GB ర్యామ్. మీకు కావాలి అంటే ఇది ప్రైస్ అదే ఎక్కువ పెట్టుకోగలం అనుకున్నప్పుడు ఇంకొక 8GB ర్యామ్ పెట్టుకున్నారంటే 16GB ఎక్స్ట్రీమ్గా పనిచేస్తుంది. మీకు ఏదైనా కానీ APC అయినా కానీ పెట్టుకోవాలంటే మాత్రం పెట్టగలం అంటే పెట్టండి అమౌంట్, లేదంటే సింపుల్గా అలాగే లాగిచ్చేసేయండి. ఇదండి మనకి. ఒకసారి చూస్తే అసలు ఎలా ఉందంటే సూపర్ అండి. బాడీ మొత్తం దానికి అల్యూమినియంతో వచ్చింది, అల్యూమినియం బాడీ అండి మొత్తం. ఇక్కడ బ్యాక్ సైడ్ ఇచ్చారండి మన వాళ్ళ కోడ్ ఇచ్చారు. బ్యాక్ సైడ్ మనకి క్లియర్గా అక్కడ 8GB ర్యామ్ అనేసి క్లియర్గా ఇచ్చున్నారు. అక్కడ వాళ్ళ కంపెనీ బ్రాండింగ్ అది చాలా బాగుంది, సింపుల్గా ఇచ్చారు. వాళ్ళు కూడా DDR4 సపోర్ట్ చేస్తుంది పైన ఇచ్చేసారు. అక్కడ మనకి ఈ చిప్స్ అండి ముందు. ఇంక ఇదండి దీని లుక్. ఇంకొచ్చేసరికి ఫైనల్గా మానిటర్ వచ్చేసరికి నేను ఏసర్ కంపెనీ బుక్ చేసుకున్నాను. ఏసర్ కంపెనీ వచ్చేసి నాకు
ఇది 9000 పడిందండి. ఇది నేను అమెజాన్లో కాకుండా ఫ్లిప్కార్ట్లో బుక్ చేశానండి ఇది. ఓకే, ఇది వచ్చేసరికి నాకు 9000కి వచ్చింది. ఇది కర్వ్డ్ డిస్ప్లే అండి, 24 ఇంచెస్ ఫుల్ హెచ్డి డిస్ప్లే వస్తుంది. ఇది మీరు కావాలంటే ఇది ఇంట్రెస్ట్ ఉంటే చూస్ చేసుకోవచ్చు మీరు. మీకు మామూలుగా అయితే ఎంత అవసరం లేదు, 9000 అవసరం లేదు. మీరు 4000 నుంచి స్టార్ట్ అయిపోతాయి మానిటర్స్ వరకు. సరే, చెక్ చేసుకొని తీసుకోండి. ఇది ఐ ప్రొటెక్షన్ ఉంటుంది దీంట్లో వచ్చేసి. మనకి ఇక్కడ చూస్తే మనకి 1920x180 స్క్రీన్ సైజ్ అండి దీనికి. ఇంక ఇట్లా చూసుకుంటే బ్యాక్ సైడ్ మనకి వాళ్ళ అడ్రస్ ఉంది. అంతేకాకుండా ఇంకొకసారి ఓపెన్ చేద్దామండి మనం దీన్ని. థర్మాకోల్తో కంప్లీట్ ప్యాకింగ్తో వచ్చింది. బాగా మంచి ప్యాకింగ్ అండి ఇది, అంటే ఎక్కడ బ్రేక్ అవ్వకుండా. ఇది యూజర్ మాన్యువల్ ఇచ్చారు. వెనక మనకి వాళ్ళ వారంటీ కార్డ్ లాగా ఇచ్చారు. సో రెండు అవసరం లేదు, పక్కన పెడదాం. ఎట్లా మనకి వారంటీ బుక్ ఉంటుంది కాబట్టి. త్వరగా చెక్ చేసుకోవచ్చు. ఒక్కసారి దీన్ని ఓపెన్ బయటికి తీద్దాం. బయటికి తీస్తే నాకు ప్లేస్ లేదండి, అన్బాక్సింగ్ కష్టంగా ఉంది నాకు. ఇక్కడ వచ్చేసి మనకు మానిటర్, ఇది స్టాండ్ అండి. మన మానిటర్కి స్టాండ్ ఇది. బోల్ట్ ఫిట్టింగ్ ఇచ్చారండి దీనికి, కదలకుండా ఉండడానికి. ఎటుది అలానే చెప్ప. ఇదండి మనకు స్టాండ్. కంప్లీట్ వైట్ అండి, నేను బుక్ చేసుకుంది వైట్ ప్యానల్. ఇది వైట్లోనే వస్తుంది సిరీస్ అంతా. చూస్తే చాలా బాగుందండి. స్టాండ్ కూడా హెవీగానే ఇచ్చారు, చాలా వెయిట్ ఉంది స్టాండ్ కూడా. ఇక్కడ చూడండి లోపల బోల్ట్ ఉంది కదా, బోల్ట్ ఫిట్టింగ్ అండి ఇది. ఇంకా బోల్ట్ ఫిట్ చేస్తే పర్ఫెక్ట్గా సెట్ అయిపోతుంది. ఇంకా చూస్తే మనకి వచ్చేసి కేబుల్స్ అండి, అడాప్టర్ మనకి ఇది. అడాప్టర్ మీద మనకి ఇచ్చేసారండి ఇక్కడ, మనకి ఎంత వాట్స్ అనేది క్లియర్గా మనకి. సో ఒకసారి చూసుకుంటే సరిపోతుంది మనం. అలాగే మనకి జాక్ అండి ఇది, మనకి మానిటర్లో కనెక్ట్ చేసుకోవడానికి. ఇది మనకి మానిటర్ కనెక్ట్ చేసుకోవడానికి ఇది 36 వాట్స్ అడాప్టర్ అండి ఇది మనకి. ఇంకా ఇది వచ్చేసి మనకి కేబుల్, మనకి హెచ్డిఎంఐ కేబుల్ అండి ఇది, మానిటర్ కనెక్ట్ చేసుకోవడం మనం. విజిఏ కేబుల్ అండి ఇది. ఇది మనకి పవర్ కేబుల్ అండి ఇది, మనకి అడాప్టర్ కనెక్ట్ చేసుకునే దానికి. ఇది డై కేబుల్. పక్కన పెడితే మనకి మానిటర్ ఒకసారి ఓపెన్ చేద్దాం. ఏసర్ కంపెనీ నుంచి క్లియర్గా బయటకు కనబడుతుంది, ఇంకా ఏసర్ అనేసి. ఒకసారి చూద్దాం. చెప్పాను కదండి ఇది కర్వ్డ్ డిస్ప్లే అనేసి. ఇట్లా లైట్ బెండ్ ఉంటుంది అది. ఇలా వస్తుందండి మనకి. ఇక్కడ చూస్తున్నారు కదా కరువు కనపడుతుంది, అండ్ అలాగే ముందుకి వెనక్కి బెండ్ అవుతుంది. ఇది చాలా ఫ్లెక్సిబుల్ ఉందండి. ఇక్కడ బ్యాక్ వచ్చేసరికి చూడండి, హెచ్డిఎంఐ వచ్చేసి కేబుల్స్ మనం పెట్టుకునే దానికి ఉంది. అలాగే పవర్ పాయింట్ ఇక్కడ చూడండి, ఏసర్ కంపెనీ బ్రాండింగ్ ఇచ్చారు.
కంపెనీ డీటెయిల్స్. ఇక్కడ వచ్చేసి వాడు స్పీకర్స్ వచ్చాడు కానీ నాకు ఈ వర్క్ అవుతాయా లేదా నాకు క్లారిటీ లేదు. ఇక్కడ వచ్చేసి బటన్ అండి, మానిటర్కి మెనూ బటన్, ఇది పవర్ అండ్ ఆఫ్ బటన్ ప్లస్ మెనూ బటన్ కూడా ఇదే. మనకి అది అలా వర్క్ అవుతుంది. ఓకేనండి, ఇంతేనండి ఈ వీడియో. మీకు నచ్చితే లైక్ చేయండి, అలాగే షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చిందని నేను అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్.